헬로? 오늘은 양주에 있는 동생 별장에 놀러 왔습니다. 지코바 치킨 숯불에다가 만들었으니까 맛있게 먹을게요. 짠! 싱거운데? 아니, 내 일반이 변했나? 내 일반이 변했나봐. 닭이 엄지가 안 됐잖아. 나 충분히 짠 거 같은데. 먹으려면 간이 더 세. 내가 요즘에 평일에는 간다는 식을 거의 안 먹어갖고. 헬창에 살면 원래 그럴 거야. 그래서 헬창에 살면 또 맨날 시리얼 먹고, 프로틴 먹고, BJ 먹고. 평일에 그런 거만 먹는다고? 헬창인데 이론만 헬창. 몸은 일반인인데. 친구들 등급이 많으니까. 형 오랜만에 짠. 짠. 몇 년 만에 본 거야? 한 2, 3년 됐나? 한 2년 된 거 같은데? 2, 3년 된 거 같아. 근데 맵지 형? 아, 매운 거는 매운데 닭이 싱겁다고. 닭이. 고추가 매운 소스. 맛있어. 되게 맛있어. 그렇게 맛있는 것까지는 모르겠고. 그래? 그러니까 이게 지코바 맛이네 보다. 내가 한 거랑 달라. 내가 한 거는 좀 진해 맛이. 좀 그런데. 근본이 없잖아, 좀 맛이. 형 외국 음식인데 우리가 근본이 어딨어. 외국 음식을 못 따져. 아, 지코바가 소스 이름 아니야? 어? 지코바가 소스 이름 아니야? 외국 소스지. 가게 이름이 가게. 치킨 가게 이름? 이건 뭔데? 처음처럼? 참이슬 프레시. 이거 먹다 그거 먹으면 형 이거를 취하더라고, 짬뽕 해가지고. 이렇게 따르면 덜해. 덜 철철. 과감하게 형 과감하게. 쫄지 말고 과감하게. 덜하지. 꽉꽉 덜하지. 먹자. 드십시오. 짠. 아 왜 이렇게 업됐지? 그럼 하루에 유산소는 얼마나 하냐? 원래 안 했는데 응. 여기 온 다음부터 30분, 35분. 내가 너라면 헬스장 끊고 벤치고 나발이고 런닝머신만 존나 할 것 같은데. 왜? 탈비하라고? 살부터 빼고 시작하는 건 살 존나 쪘는데 거기다가 근데- 근데 붙인다고 뭐 어떻게 해? 나 또 얘기해줘? 또 얘기해도 돼? 얘기해도 돼? 화 안 낼 거야? 화 안 내면 얘기하고 화 안 내면 얘기하고 화 낼 거야? 존나 화날 것 같아. 그치? 아니, 원래 야, 여자 셋이 모이면 접시가 깨지는 거고 남자 셋이 모이면 뚝배기가 깨지는 거야. 해 그냥. 아, 형 부러울래 그러면 씨. 나이가 깡패지 여기 지금. 나이가 깡패였어? 일단 둘 다 나이 많으니까 뭐. 언제부터 이거? 아까부터 여기 내가 졸업했잖아. 안 듣고. 아, 그럼 카메라 때문에 그런 거 아니었어? 이게 2살 어려 그리고. 빠르게. 그런 게 뭐 의미 있냐? 씨, 동생이면 동생인 거고 친구면 친구인 아니 거지. 너 몇 살이야 근데? 내 동생이랑 동갑이네? 몇 월생인데?
9월. 그문 닫아야지 또 학교가 다른데 씨. 양주에 와서 맛있게 먹었습니다. 이제 삼겹살 구웠으니까 삼겹살이랑 소주 먹다가 정신을 잃으러 가야 되겠습니다. 오늘도 시청해주셔서 감사합니다. 즐거운 저녁 보내시고요. 맛으로 하세요. 구독!